I've been, stupid silence. You've been standing right there all along, even though it's been unspoken so long. I'm สวัสดีค่ะพี่น้องป้องปาย เอสแอลสิพาไปเที่ยวต่างจังหวัดเด้อ ต่างจังหวัด ต่างจังหวัดพี่น้องคะ ดีใจได้ไปเที่ยวบ้านพักร้อนน้องชายเนาะ ได้ยืมบ้านพักร้อนบ้านน้องชายก็เลยพากันไปหอบข้าวหอบของกะทันหันค่ะ ขนผ้าห่ม ขนผ้าปูที่หลับที่นอนไปพร้อมเนาะ บ้านพักร้อน เฮาเอาของเฮาไปใช้เองเนาะพี่น้องคะ ชมบรรยากาศไปนำระหว่างเดินทางเด้อค่ะพี่น้อง เอสแอลกะถ่ายๆ อยากให้พี่น้องเห็นนำว่าประเทศเดนมาร์กมันสวยงามเนาะ เปิดผ้าม่านกั้งออกมาให้พี่น้องเห็นหน้าเอสแอลนำจักหน่อยคือเก่าละ ว่าหั้นเสียงรถค่ะพี่น้องค่ะ มันดังติ๊ดๆ เนาะ ชมบรรยากาศไปพี่น้องค่ะ เปิดกล้องมาให้พี่น้องเห็นหน้าเอสแอลจักหน่อยเนาะ แต่ว่าบ่ได้เว้าตอนถ่ายคลิปอยู่เนาะ เอสแอลก็เลยมาเว้าเสียงใส่ทีหลังอีกคือเก่าล่ะพี่น้องคะ เนาะ เพราะว่าแฟนเพิ่นขับรถเนาะ เกรงใจเพิ่นเนาะ เว้าหยังก็เลย เพิ่นว่า เว้าเสียงดังหลาย คันเว้าเสียงค่อยมันซ้ำมันสิเข้าไมโครโฟนพี่น้อง ว่านำบ่ ต้องแหกปากแหกตะโกนตั่วค่ะ โอ้ บ่แม่นแหกปากแหกตะโกนหรอก เว้าธรรมดานี่ล่ะพี่น้องคะ แต่ว่ามันต้องเว้าเสียงดังๆ จักหน่อยเนาะ มันสิได้เข้าไปในฟิล์มเนาะ ว่านำบ่ บรรยากาศงามอีหลีค่ะพี่น้องคะ ชมวิวทิวทัศน์ไปเนาะ มันก็มีทุ่งไร่ทุ่งนา ปลูกข้าวสาลี ปลูกนั่นปลูกนี่คือกันล่ะ คือจั่งเมืองไทย แต่มันคนละอย่างเนาะ แล้วก็มาจอดพักเนาะ แฟนน่ะ จำเป็นต้องจอด ก็เลยย่างสำรวจป่าไปนำพี่น้องคะ หามีเห็ดว่า หามีเห็ดเนาะ แต่ว่าฝนบ่ตกเลย คือบ่มีดอก แต่ว่าก็ย่างชมไปซั่นล่ะพี่น้องคะ หม่องนี้เคยมาเก็บเห็ดอยู่ค่ะ แต่ว่าฝนมันบ่ตกค่ะ มันแห้งแล้งขนาดค่ะ ฮ้อน บรรยากาศดีๆ ค่ะพี่น้องคะ ก็เบิ่งแต่ผ้าเอสแอล แต่ว่าฮอดที่พักแล้ว ก็ว่าสิลงทะเลไปจอบเบิ่งคะน้าทะเลนำเนาะ ผักทะเลนำ เดี๋ยวค่อยเบิ่งไปนำกันยาวๆ เนาะค่ะพี่น้องคะ คลิปนี้ก็เลย ก็พยายามสิบ่เฮ็ดยาวปานใดดอก ย้านเอฟซีบ่มีเวลาเบิ่ง ถ่ายบรรยากาศมาให้พี่น้องเบิ่งนำนี่ล่ะ เอ้า บ่เว้าหลายล่ะ ให้ชมบรรยากาศเอาเด้อค่ะพี่น้องคะ เดิน ขอบคุณทุกกำลังใจ ชมวิวทิวทัศน์บรรยากาศดีๆ พี่น้องเอ๋ย ปาด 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 สวัสดีพี่น้องป้องปาย โอ้ย ผักโหมทะเลคืองามแท้กอนี่แหม กอบักยังใหญ่เลยพี่น้อง เขียวหู เอาล่ะ ก็ผักหอมทะเลเด้อพี่น้อง ฝนบ่ตกค่ะ ไหม้แห้ง แห้งโคโลเคเลเบิดเลยพี่น้องเอ้ย มาเบิ่ง มาเบิ่งคะน้าก่อนนี่พี่น้อง พุ้นน่ะ พุ้นน่ะ ผักแซ่บๆ นัวๆ แก่แห้งเบิดพี่น้องเอ้ย โอ้ย ฝนบ่ตก ฝนบ่ตก เดือนกว่าแล้วเด้อค่ะพี่น้อง นี่เห็นบ่ค่ะ คันมันตกมันก็สิออกยอดออกหยังมาให้กินอยู่เรื่อยเนาะ เห็นบ่ มันแห้งค่ะพี่น้องค่ะ แต่ว่าเห็นบ่ อ่อนๆ อยู่นี่ก็มีเนาะ แต่ว่าเอ้ยเดี๋ยวบ่เก็บนะ มาถ่ายพี่น้องเบิ่งเนาะ เพราะว่า อยากเก็บอยู่นั่นล่ะ แต่ว่ามันมาเที่ยวเนาะ นี่เห็นบ่ค่ะ ก่อนนี่ อู้ย พี่น้องเอ้ย เห็นบ่ นี่ พี่น้อง ยอดเขาก็มีอยู่นี่ เห็นบ่ อ่อนๆ นะ นี่ หักไปลวกไปผัดได้อยู่เนาะ หวานนำบ่พี่น้องนี่ ก่อนอ่อนเนาะ อ่อนอ่อน ก็หลายอยู่พี่น้องเอ้ย แต่ว่าเอ้ยเดี๋ยวบ่เก็บดอกค่ะ นี่ ดอกแห้ง ผักหอมก็แห้ง เอาหมุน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 นี่ค่ะ พี่น้องอยากเก็บผักหอมนี่ล่ะ โอ้ย ฝนบ่ตก คันฝนตกนี่งามอ้วลัวขนาดได้นี่พี่น้องค่ะ นี่ เบิ่งดู จอย นี่ นี่ กระแด่ง กระแด่งขาดน้ำพี่น้องค่ะ ผักหอมทะเล เอา พุ้น ไปพุ้นแห้งหลายพี่น้องเอ้ย เห็นบ่ พุ้น เนาะ แต่ว่าคันได้ฝนมานี่มันก็สิงามอ้วลัวออกมาอีกอยู่เด้นี่เนาะ แตกพุ้น พี่น้องเห็นบ่ ผู้ใดเห็นนำ เดี๋ยวสิซูม ซูม ซูม เห็นบ่ค่ะ เหงาไปเหงาไปโลดพี่น้องเอ้ย ผักอยู่นี่ที่เห็นมีอยู่สามสี่ชนิดที่เก็บกินได้นะพี่น้อง คะน้าทะเลกะเก็บยอดอ่อนๆ ได้อยู่นี่ มันก็มีให้เก็บอยู่นี่ เห็นบ่ค่ะ นี่ อ่อนๆ เลย นี่ มันก็แตกอยู่ คันได้ฝนมามันก็สิแตกอีกเนาะ หมู่แก่ก็แก่ไปพุ้น จะพาพี่น้องลงไปเบิ่ง โอ้ย จังไรบ่พี่น้อง หากันนี่กะ โอ้ย ไปผัดไปลวกแซ่บ ผักหอมทะเล หอมทะเล เนาะ ไปเบิ่งก่อนนั่นพี่น้อง เขียว เขียวอยู่แต่ว่า โอ้ย ผักหอมก็หลาย ผักหอมมีสองชนิด ผักอันนี้ก็มีนี่ เห็นบ่คะนี่ แก่แล้วนี่ ขาดน้ำ คันฝนมานี่ก็แตกออกมาอีกก็หลายอยู่เด้เนาะ นี่ค่ะ นำทะเลกับหาผักกินได้ เอ๊ะ เดี๋ยวก็พาย่าง โอ้ย ลุยทราย พี่น้องเอ้ย นี่ เห็นไหมคะ โอ้ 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 ทางนั้นเลยเนาะ แต่ว่าส่วนมากสิไปทางแก่เบิดเนาะพี่น้องคะ แต่ว่ามันก็พอได้เก็บอยู่ ถ้าสิเก็บเนาะ ถ้าสิเก็บไปพอผัดไปลวกไปหยังนี่ก็ได้อยู่เนาะ ว่านำบ่ อันละก็ผักหอมอีกชนิดหนึ่งนี่เนาะ นี่ นี่ มันมี นี่ชนิดหนึ่ง แล้วก็ นี่ โอ้ย ก่อนนี่งามพี่น้อง อ้วลัว เขาต้องมาเด็ดบ่ มันคืออ้วลัวงามแต่ก่อนนี่ โอ้ย พี่น้องเอ้ย เห็นบ่ค่ะ นี่ งามเลย งามนี่ โอ้ ก่อนนี่เด็ดไปผัดได้อยู่นี่เนาะ เด็ดไปจักกับหนึ่งเนาะ แล้วก็นี่ เอาสองอย่างรวมกันนี่เนาะ ไปผัดเนาะพี่น้อง ว่านำบ่ ผัดลวก นี่ เห็นบ่ ก่อนนี่ก็ยังบ่ทันได้แตกหลายนี่เนาะ ต่อไม้เนี่ย คันฝนมานี่ก็ตายก็เอาอีก คนละยาวไปยาวไปหลายโพดพี่น้องเอ้ย เนี่ยมันแห้งน้ำ มันขาดน้ำ เฮ็ดแล้วสิเก็บไปจักหน่อยจักกำหนึ่ง อู้ล่ะ ยาวไป เอาละค่ะพี่น้องค่ะ บ่เว้าหลาย เก็บเอาจักกำก็เด้อ ก่อนนี่มันอ้วลัวเนาะ เดี๋ยวให้พี่น้องเบิ่งเลย อ้วลัว งามๆ นะคะ เห็นบ่ โอ้ย ดังป๊อกป๊อก นี่เห็นบ่คะ ใบเขา อ้วลัว แบกหายอดมันพี่น้อง นี่ ไม่เก็บไปเยอะนะคะพี่น้อง เอ๊ะ เดี๋ยวแบบสิเก็บไปจัก พอไปผัดเนาะ จักสองอย่าง ให้เขาเก็บไปบอก พุ้น กอพุ้นก็งามพี่น้อง โอ้ ตอนนี้อ่อนๆ เลยนี่ กำลังแตก สวัสดีเป็นทางการ มาชมทะเลค่ะ มาเบิ่งคะน้าทะเล ผู้ใดก็ว่ารอบสุดท้ายแล้ว มันก็บ่เชิงรอบสุดท้าย คันมีฝนมา มันก็พอมีให้เก็บอยู่พี่น้อง แต่ว่าเอ๊ะ เดี๋ยวสิเก็บเอาผักโหมเนาะค่ะ นี่ ยอดงามๆ เลย เห็นบ่ค่ะ โอ้ ตั้งกล้องนำทะเลนี่ตั้งยากอยู่เด้อพี่น้อง โขดหิน นี่ เอาก็เรียกเอา มันเริ่มออกดอกแล้วพี่น้อง แต่ว่ายอดอ่อนๆ ก็หลายอยู่เนาะ โอ้ย ไปตกปูมาอัน แนวตักมัน ปักมือพี่น้องเอ้ย ได้ยินบ่ เอาจักกำหนึ่งเนาะ เราก็จะไปหาเอาผักโหมนำ ปลานำบ่ค่ะพี่น้องค่ะ เปิดผ้าม่านกั้งออกมาสวัสดีพี่น้องซื่อๆ นี่ล่ะเนาะค่ะ เฮ็ดแอวอยู่ทะเลค่ะ มาบ้านน้องชายอีกคือเก่าล่ะ มาพาดบ้านพักร้อนเนาะค่ะ ก็สิไปหาผักจักหน่อย พอได้ไปเฮ็ดกินแลงเนาะ สิย่างหมูกินเนาะ กับผัดผัก กินกับเนาะพี่น้อง ว่านำบ่ เฮ็ดแอวหน้าดำแล้ว เอา เบิ่งต่อพี่น้องจักหน่อย เบิ่งจักหน่อยก็สิพาพี่น้องกลับละเนาะ แต่ว่าก็ขอลา ฝากกดไลค์ กดแชร์ กดกระดิ่ง จริงๆ ให้เอสแอลไลฟ์สไตล์เดนมาร์กนำเด้อค่ะ มื้อนี้มาทะเลเนาะ มาเก็บผักกับเอสแอลเด้อค่ะพี่น้องค่ะ สิพาเก็บจักหน่อยเนาะ บ่เก็บหลายดอกเนาะ พาชม พาชมดีกว่าบรรยากาศเนาะค่ะ ป๊อปอาย ป๊อปอาย อันนี้คือป๊อปอาย เอายอดได้แล้วพี่น้อง ว่าสิบ่เก็บหลายก็เอ็ด อดบ่ได้เด้นี่เนาะ ใส่ได้อยู่ใส่ละกองงามๆ พี่น้องเอ้ย มัน นี่ไง ผักโขมอีกชนิดหนึ่ง ผักโขมทะเลอีกชนิดหนึ่งเนาะค่ะพี่น้องค่ะ มันมีหลายชนิดอยู่เด้อ เขาก็เอิ้นผักโขมกันก็เอิ้นนำกันเบิดล่ะพี่น้อง นี่อีกชนิดหนึ่ง นี่ วิตามินมากมายเด้อค่ะพี่น้องค่ะ ของทะเล ธรรมชาติปลอดสารพิษค่ะ อยู่กับทะเล กินผักทะเลนี่แหละ เอ้า สองสามอย่างผสมกันพี่น้องเอ้ย เดี๋ยวคะน้านำบ่ โอ้ พาพี่น้องหมุน เก็บจักหน่อย ปรับ โอ้ โอ้ บ่ไปต่อดอก มันหลายโพดพี่น้องเอ้ย เดี๋ยวมันสิอยากเก็บเนาะ ยอดอ่อนๆ เนาะ ผัดคือสิแซ่บเนาะพี่น้อง ว่านำบ่ เดี๋ยวเจ็บนิ้วเด้อค่ะพี่น้อง เพราะว่ามีอันนั้นปักมือ เห็นบ่คะ เสียนปัก อันนี้แก่แล้วนี่ มันสิแซ่บบ่ล่ะ เอาไปรวมกันจักหน่อยเนาะ แก่เบิดแล้วพี่น้อง อันนี้ไต่นี่ อ๋อ กล่องไปนำ เด็ดมาเรียบร้อยแล้วพี่น้อง เอา รวมกันอย่างละนิดละหน่อย มาเป็นผักแรง โอ้ย คันฝนมาเนาะ พี่น้องว่านำบ่ เห็นไหม หลายขนาด หึ แม่นต้นอีหยัง สงสัย คืองามแท้พี่น้อง หึ นี่ มันคือต้นอีหยัง Deep in the shadows, I know it's hard to put one foot in front of the other. So far as the echo, where do we start?